강아지 산이의 가축. 글, 그림, 백서윤. 산이라는 이름을 가진 강아지가 살았어요. 산이는 양년초등학교를 지키고 있었어요. 그러던 어느 날, 산이는 문득 밖으로 나가고 싶다고 생각했어요. 산이는 목줄을 끊으려고 목줄을 물어뜯었어요. 목줄은 툭 하고 끊어졌고, 산이는 학교 밖으로 나왔어요. 조금 걷자 양이라는 길고양이를 만났어요. 양이와 산이는 어렸을 때부터 학교에서 봤던 사이라 서로 잘 알고 있었어요. 우리 황방산으로 가자. 양이는 산이에게 제안했어요. 산이는 마침 갈 곳도 없던 형편이라 양이의 제안을 수락했어요. 양이와 산이가 산 중간쯤 도착했을 때 무서운 호랑이를 만났어요. 어흥, 어흥, 호랑이가 덤벼들려고 했어요. 양이는 잽싸게 호랑이의 심장 쪽을 핥히고 도망쳤어요. 그리고 산이는 호랑이의 목을 세게 물었어요. 산이는 세상이 힘든 곳이라는 것을 제대로 알게 되었어요. 호랑이는 갑작스러운 공격에 놀라서 심장마비로 쓰러졌어요. 산이와 양이는 씩씩하게 산으로 올라갔어요. 조금 더 올라가서 다람쥐를 만났어요. 다람쥐는 산이와 양이를 보고 따라오라고 말하고 앞장서서 달려갔어요. 양이와 산이는 호기심에 다람쥐를 따라갔어요. 다람쥐를 따라간 곳에는 예쁘게 물든 단풍나무가 있었어요. 이곳을 보여주고 싶었어. 너희들은 정말로 용감해서 친해지고 싶어. 다람쥐는 산이와 양이가 호랑이를 용감하게 물리치는 것을 숨어서 봤거든요. 산이는 단풍나무를 보자 갑자기 경비 아저씨와 학교 친구들이 생각났어요. 그래서 양이에게 말했어요. 양이야, 나는 학교로 돌아갈래. 그래? 함께 있고 싶은데. 아쉽지만 잘 가. 양이는 인사를 하고는 다람쥐와 친구가 되어서 산에서 살겠다고 했어요. 산이는 해가 뜨기 전에 학교로 돌아와 잠을 청했어요. 그리고 내일부터 열심히 학교를 지키겠다고 맹세했어요.